满街艺术品，香艳长腿任夹。今日嚟到三藩市，系沿街寻幽探秘嘅开始啊！行呢条街要经常担天望地，周围都有得意嘅雕塑同埋壁画。抬头睇睇，哇！黑色渔网丝袜加埋高踭鞋，几咁香艳啊！低头望望，连树下边都有画作展览啊！大街上嘅画更加系非常之多，恐怖、可爱，乜嘢风格都有啊！寻元宝唔够喉嘅话，一于去埋呢一条巷啦。成条巷都系壁画，可以一次过睇餐饱啊！壁画嘅面积全部都好大噶，比人仲高，而且构图好复杂噶，啲画家真系好有心思啊！不过睇画嘅时候唔好走得太近，因为好多画都隐藏喺大门嗰度。小心有人开门撞亲你个鼻啊！